นี้พระคุณเจ้าเพิ่นก็ได้เริ่มสวดเจริญพระพุทธมนต์เนาะครับผม ได้สวดไต้แสงเทียนนะครับ คือจั่งสมัยโบราณเด้อครับผม ช่วงที่ว่าบ่มีไฟฟ้าเนาะครับ ก็ต้องใช้แบบแสงสว่าง สิเป็นตะเกียงหรือสิเป็นเทียนเนาะครับ ตอนนี้ท่านประธานในพิธีเพิ่นก็สิได้รอจุดเทียนเนาะครับ จุดเทียนในขันน้ำมนต์เนาะครับ อันนี้พ่อทายกแล้วก็ได้เตรียมเทียนชนวนไว้นะครับ ขันน้ำมนต์เรียบร้อยแล้วเด้อครับ พระเจ้าเพิ่นก็ได้สวดเจริญพระพุทธมนต์นะครับ ปฏิรูปเทสวาโสจะปุเพจะกะตะปุญญาตานาตสัมมา ปัจจุบันแต่ว่าเฮ็ดคือจั่งสมัยโบราณเนาะครับผม พ่อใหญ่แม่ใหญ่เพิ่นก็เคยพาเฮ็ดมาเนาะครับ สมัยก่อนบ่มีไฟฟ้าเด้อครับผม ช่วงนี้ก็ญาติโยมทั้งสามหมู่บ้านนะครับ เพิ่นก็ได้ร่วมฟังพระสวดกันนะครับ หาเบิ่งยากเลยครับ ในช่วงไฟดับจั่งซี้เนาะครับ ฝากกดไลค์กดแชร์กดติดตามช่องแม่น้อย Channel แหน่เด้อครับผม พอได้มีกำลังใจในการเฮ็ดคลิปให้เบิ่งต่อไปเนาะครับ วันนี้ก็ขอจบคลิปเพียงเท่านี้นะครับ ขอกราบขอบพระคุณครับที่เข้ามารับชมสู่ทุกคนครับผม